Έτον κάποτεείνας πολλά σπιχτός. Εγάπανεν πολλά την παράν και όλα τα πράγματα το είχαν παράς αξίαν. Μετά το τάσκημον το ταπιά το ίσεν, ετυράνιζεν όλεν τον κόσμον, άμα κι άλλο πολλά ετυράνιζεν την κεντίνατ. Ίσεν έναν σεντουκόπον αυκάσο πατβάλ το σπιτίατ, φωσιγμένον απές έναν τρυπίντη υπερβολή. Ανθρωπίωματ καμίαν γερούσνεν απάνατ και εσόρευεν απέσατο τα παράδας, τα λύρας, τα χρυσαφικά και τα σημικά το ίσεν. Επόρεσα και πει καλά 3 λίρας, αστέκατα κι ατάσο σεντούκ, είπεν. Εσόρευεν και εξόδευεν. Ακόμα κι ασοφαεί να τεκοφτέν για να περισσεύει και βάλ συνάκραν. Όντες κάτι θα εγόραζεν, θα βγάλεν την ψήντη άχαρου που επούλεν. Πολλά ακριβά τα πορτοκάλιας, άλλο κι άλλο φτηνά έχματα. Ερχίνιζεν τα παζάρια να κατηβάστεν τιμήν και άμα και πόρνεν κάτι να κόφτα, έφευγαν και παίρνε να τυραννίζ άλλον. Όλαν πολλά ψαλαφάς για το πανταλόν, τέρεν και κάτι κόψον, ανέως φεύγω και πάω αλλού. Ναι παι, όσον πόσο να κατεβάζω κι άλλο την τιμή, άλλο και γίνεται. Τότε πάω αλλού. Δε βασώ να γύριστον, ψοφεμένε, δε βα να τυραννείς κι άλλον. Στο σπίτνατ, η γαρίατ και τα παιδίατ πολλά εσυρινεύκουσαν, όλα με το ζίαμαν, και το ψωμίν το θα έτρωγαν ατός έκοφτεν. Άχαρο σιγαρίατ πολλά υπουγαλεύκουτουν και έναν ημέραν είπε να τον αν κι κόφτα το χούινα θα πέρ τα παιδιά και θα φεύγω. Τερεν και άλλαξω να το χούις γιατί θα πέρω τα παιδιά και θα φεύγω μακρά πεσεν, είπε να τον. Το τίνατ ξακύδρωσεν. Η πορεία πέσατ και να εχάρεν γιατί κι θα έπινεν έξοδα και για εκείνς και έτσι θα επλεθύνεν κι άλλο πολλά τον βίωνατ. Σο καλό να πάτε, πασκήμ γλιτών να σα εξοδάσουν ενώνυξεν. Μίαν ένας πραγματευτής που επούλεν καλώσια, ατόσον πολλά επλουγαλεύθεν με τα παζάρια το επίνενα τον για να ζευγάρα καλώσια, έσυρεν και πήρεν τα καλώσια σε σύρετ, εχάντεψε να τον και είπε να τον ψοφεμένον και σπιχτοσέρ. Φύγω να παδά, ψοφεμένε, σπιχτοσέρ. Έξανα το απολόερα οι άλλοι πραγματευτάδες και κόλτσανα τον ατό το όνομαν. Έλεπα να τον να κατηβαίνει στην αγοράν, εγέλαναν και κούιζαν ένα στον άλλον. Έρθεν ο ψοφεμένον, ο σπιχτοσέτς, σπαλέστεν τα πόρτας, κατηβάστεν τα κεπέγγια. Μίαν ερώστεσεν και εκούηξαν έναν διατρόν να εξετάζει τον. Ο αθεόφοβον, ας σου εξέγγεν και τι άχαρου τη διατρού την ψήν, όντες έρθεν η ώρα να πληρώνε τον, ξανερχίνεσεν τα τσιταμλούκια. Διατρέ, τερεν και μη ψαλαφάς με πολλά παράδας και έχω να δίκωσε, είπε να τον. Άχαρον ο διατρών ατόσον που επουγαλεύθεν, εσκόθε να φεύγει και λέει σιγαρίνατ. Τι αντρούς η αρρώστια που ερούξε να το σοκρεβάτ δεν χαίρε. Το τρανόν η αρρώστια ένα πεσαχούλατ και το κανείς διατρός και μπορεί να λαρώνια το. Τέρεν, εσύ άμα επορείς και κάτι φτάς να αλλάζω νούσατ. Πολλά ευχαριστώ σε διατρέ. Θα τερών τον αεφτάω μετά τον ανέβγαλτον, είπε η νιγαρή. Άχαρο σιγαρίατ πολλά εντράπεν, άμα και τον έπινεν. Ατά το εσόρευεν ο ψοφεμένον ο σπιχτοσέρτς, έξερα να τα ούλσιμα χαλάνα του, άμα κι αλλοκαλάς ολουνούς έξερα να το ικλεφτάν και ενεμείναν την ευκαιρία να σου έβνα τον.
Έναν ημέραν ετέρεσαν στο σπίτι κανείς κι φαίνεται. Ετσάκωσαν το προσωπίδ, ένοιξαν την πόρτα και εσέβαν στο σπίτι. Άλλαν τουλάν επίκανάτο. Εκατήβαν και στο πατφάλ, έβραν το σεντουκόπον και εσώεψαν ίντιαν είχε να πέσει. Όντες εκλώσταν ο πις και είδεν το έπαθεν, εκόντεψε να χάντα χούλνατ, εκόντεψε να σταματά και η καρδίατ. Έκλαεν και τσέριζεν τα λώματατ, για το κακόν έπαθεν και έχασεν όλεν την έσιανατ. Στα τελευταία εκλώστην σιγαρίνατ μερέαν και λέει απέσω κλάμανατ. Εκεί τη γάρι, ντό θα εφτάνα τώρα, έχαθεν όλεν ο βίωσε μου, ντό θα εφτάμε. Η γαρίατ άμονα χάρενα που πέσατς, γιατί επίστευεν η άχαρος μετά το έπαθεν, θα έρθει ο νους ξασοκεφάλνατ και θα γουρταρεύκεται άντρασατς, να γίνεται αμοντάλ στα ανθρώπς και να γλιτών κι ατέ ασυντζίγκρανατ κι ασουτσίγκια να λούχνατ. Άμα άντρασατς βήρε αχτουπιούτουν, έκλαιαν και μουρδούλιζεν. Όλα μου, με φτάσα έτσι, θα χαλάτς και την ίας. Ναι παι, με φτάσα έτσι, θα παθάς κανάν κακόν. Εμείς να είμαι καλά κι ατά όλα τι δεν κι αξίζνε. Ασυνίαν καλίον και βρίεται. Έξεν το είπε να τον εγαρίατ γιάκιαξε. Ελαρώθεν ασοτσιγκιαν ανούχνατ, για και ελαρώθεν. Εσείς ντο λέτε